ހުޅުމާލޭ އިރުމަތީ ފަރާތު ގޮނޑުދޮށުގަ ރެދަން ލާތާ ހަފްތާއެއްހާ ދުވަސް ވެފައިވާއިރު، ގިނަ ބަޔަކު ދަނީ އެ މަންޒަރު ބެލުމަށް އެ ސަރަހައްދަށް ޖަމާވަމުން. ނަމަވެސް މި އަޖައިބު ކުރަނިވި މަންޒަރު ބަލަންދާ ފަރާތްތަކުން އެއްވެސް ގައިދުރުކަމެއް ނެތި އުޅެނީ މަސްހުނިވެގެން. ކޮވިޑް-19ގެ ބިރުވެރި ވިލާގަނޑު އަދިވެސް ބޯމަތީގަ ވިދަވިދާ އޮތްކަން ގިނަ ބަޔަކަށް އެނގޭއިރުވެސް، ރައްކާތެރިކުރުމަށް އަޅާފައިވާ ފިޔަވަޅުތަކަށް އެއްވެސް ހުރުމަތެއް ނުދޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ހުޅުމާލެ ބީޗުން މިވަނީ ފެނިފަ. ރާއްޖެއިން ކޮވިޑް-19 ޖެހޭ މީހުން ދުވަހުން ދުވަހަށް މަދުވަމުން ދިޔުމުގެ ސަބަބުން، އެޗްޕީއޭއިން އެތައް ލުއިތަކެއް ދީ، ކާފިއު މާލެ ސިޓީ ސަރަހައްދުން މިހާރު އުވާލާފައިވާއިރު، ރައްޔިތުން އެޗްޕީއޭގެ ގައިޑްލައިންތަކަށް އަމަލު ނުކުރާނަމަ، އަނެއްކާވެސް ރާއްޖެ ފުރަބަންދަކަށް ދިޔުމަކީވެސް އެކަށީގެންވާ ކަމެއް. ހުޅުމާލެ ބީޗަށް ގިނަ ބަޔަކު އެއްވެފައިވާއިރު، އެޅިފައިވާ ގިނަ ފިޔަވަޅުތަކުން މިހާރު ގިނަ ލުއިތަކެއް ދީފައިވީ ނަމަވެސް، ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ ކަމަށް އެޗްއީއޯސީގެ ތަރުޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤްވެސް ވަނީ ވިދާޅުވެފަ. ނަމަވެސް، ރޭގަވެސް އެތައް ބަޔަކު އެއްވެގެން އުޅުނީ މާސްކުވެސް ނަގައިގެން އެއްވެސް ގައިދުރުކަމެއް ނުބަހައްޓާ. ކޮވިޑް-19ގެ ވެކްސިން އަދިވެސް ރާއްޖެއަށް ލިބިފައި ނުވާއިރު، ކޮރޯނާގެ އާ ވައްތަރެއް ދަނީ އިނގިރޭސިވިލާތުގަ ހަލުވިކަމާއެކު ފެތުރެމުން. އެހެން ބައެއް ގައުމުތަކުން އިނގިރޭސިވިލާތާ ވައިގެ ދަތުރު ވަގުތީ ގޮތުން މެދުކަނޑާލާފައިވާއިރު، ރާއްޖެއާ ޔޫކޭގެ ވައިގެ ދަތުރުތައް އަދިވެސް ހުއްޓުމަކަށް ގެނެސްފައެއް ނުވޭ. މިފަދަ ދަނޑިވަޅެއްގަ ކުޑަ ވަގުތުކޮޅެއްގެ ހިތްހަމަޖެހުމަށް އަމިއްލަ ފުރާނަ އަދި ކައިރީގައި އުޅޭ މީހުންގެ ދިރިއުޅުން ނުރައްކަލުގެ ތެރެއަށް އެއްލާލުމަކީ ބުއްދިވެރިކަމެއް ނޫން. މިއަދަށްވުރެ މާދަމާ އިސްކޮށްގެން އެންމެންވެސް ތިބެން ވާނީ ރައްކާވެ ތިބިއްޔާ ދަތުރަށް ތައްޔާރުވެގެން. އެހެން ނޫނީ އަހަރެމެން ލޯބިވާ އެތައް ބަޔަކު ކޮރޯނާގެ ބަލިމަޑުކަމުގަ އަތުން ބީވެގެން ގޮސްފާނެ. އަހަރެންގެ ނަޒަރުގަ އެޗްޕީއޭއިން ގިނަ ލުއިތަކެއް ރައްޔިތުންނަށް ދީފައިވާއިރު، އެ ލުއިތަކުގެ ބޭނުން ގައިޑްލައިންތަކުގެ ތެރޭގަ ތިބެގެން ހިފުން މުހިއްމު. އަދި އަމިއްލަ ނަފްސާ ކައިރީގަ ދިރިއުޅޭ މީހުންގެ ސަލާމަތަށްޓަކާ އަދިވެސް ގައިދުރުކަން ބަހައްޓާ މާސްކް އަޅައިގެން އަބަދުވެސް އުޅުމަކީ މުހިއްމު ކަމެއް.